기침, 가래 한 방에 해결. 병원, 약국 가지 말고 초간단 레시피로 바로 효과 옵니다. 골든데이즈, 황금 같은 시니어의 삶을 응원합니다. 약국에 가실 필요 없습니다. 이건 정말로 폐가 뻥 뚫릴 만큼 바로 효과가 옵니다. 지긋지긋한 기침, 가래 매일 약을 달고 사신다고요? 지금 바로 즉각적인 효과를 볼 수 있는 마법의 레시피가 있습니다. 궁금하시죠? 지금 바로 알려드릴게요. 화면을 2번 눌러주시면 정답이 바로 보입니다. 양파 하나, 마늘 2쪽, 생강 한 덩어리, 레몬 3개, 믹서에 갈면 끝.